চলে গেছে। হ্যালো। হিমাংশু, হমা জানাইলু খুড়ি। হাই, মি আজি ভিডিও অফ করে থসুতা। গরে মানু আছে নাই, য়ারি কিতা দিয়ার হানতে। তোর খবর কিতা? হিমাংশু, আবকচা বানা নুংশি জানাউরি তোরে। আজি তো বিসর্জনা। নেটওয়ার্ক ইস্যু আছে পাউরি। কেন আছে না আজি? হ্যাঁ? ঠিক আছে তা? চেং, চেং। ঠিক আছে নি চেং? ও। মাত ঠিক আছে? না, হিমাংশু আহিল, আহিয়া বারো গিয়া পড়িলগা। মানু এবাকা খানি জয়েন করেছি। তি কিতাহান মাত, চেং, মি পাউরি না কিতা। হ্যালো। হ্যালো। আহো, আহো, পুলই খাবি, য়ারি হুনি, য়ারি দি। আহো, আহো। পুলই খাবি। য়ারি হুনিয়া য়ারি দিয়া ইমার ঠারহান পালকরি আহো। আমার ঠারে য়ারি দিয়া ইমার ঠারহান পালকরি আহো, আহো, আহো। পুলই খাবি। Pradip Singh said hi. High. Sahara Begum, হাই বন্ধু, কেমন আছো তুমি? খুব ভালো লাগলো। সাহারা, তুমি বাংলাদেশ ঢাকা থেকে, ঠিক না? আমার মনে আছে তোমার কথা। তুমি কেমন আছো বলো? আমি খুব ভালো আছি। Pradip Singh said hello. বিবুলা অয়া থাইলাং কিয়া, নিজর কথা পাহুরিয়া ঠারহান নেইলে অইতই কিহান। খালকরিয়া চেই হাবিহানে আহো, আহো, পুলই খাবি। पार्थिव सिंह, आप सामने आओ ना जी। Yeah, I have some problems. Some people are there with me. That's why my video is off today. Thank you. Same to you. You are from Punjab? Pradip Singh. আচ্ছা। I think I met you earlier, no? Pradip, I met you earlier in my live. Sahara, তুমি কি চলে গেছো? Pradip Singh, I'm sorry. হ্যালো। খুড়ি, কিমে কিমে? ঠিক আছু। তুমি কিসাদে, হিমাংশু? মোরতা নেটওয়ার্ক ইস্যু আছিল পাউরি না, তি গিয়া পড়লেগা যে। খুড়ি মি হবা, এবাকা ঠিক আছে লাইভহান, হাই। হাঙ্কা খানি নেটওয়ার্কহান গন্ডগোল আছিল সাত, বারে বারে ডিসকানেক্ট আছিল। তো, মিও হারপেইলু, এবাকা ঠিক আছে। High, me video of করে থৌতা। কারণ ইমে মানু কিতা আছে নে করে ওখানে নিয়াম, high, high, one মাতানি, প্রদীপ সিং বিহেভিয়ার, হাই, হার না পেদারা নাই, মানু আকতাতে, মিতে নাও মাতুরিগো। মি তোরে ব্লু দিয়া থদিং, তি তাহলে হ্যান্ডেল করে পারতেইগো। ব্লু দিতু হিমাংশু তোরে। কিয়া বারো নাইল? ব্লুহান কিয়া না নুকুলিল, ব্লুহানতে নুকুলানি থকসিল। মি দিলু, আমার দেনাহান ঠিক নাইল না কিতা। মানু তা হার না পেইতারা নাই, তানু খালকরতারা টাইমে লাইভ করাত আহিতারা, উল্টা পুল্টা মাত্তাঙাই বুলিয়া। ও, না, আহিল, আহিল। হিমাংশু সেনাখুরি, পেইলু, হাই, হাই। Me পইলা না জানেসিলু কিসাদে ব্লু দিতারাহান। এবাকা হিকেসুতা। ব্লু দিলে তানু মানে ম্যানেজ করে পারতারা সাদে। ইয়েউতা। আরাক শৌ আগ মরাংত সাদে তা মাতলো। তা মোরে কিতা কিতি খানি হিকা দেসিল আর কি। তা আদি বুলিয়া শৌগো, ওয়েস্ট বেঙ্গলর শৌগো। হাই, হাই খুরি। উতাই নাই, মানু উসাদে হান, এপে, হাই উসাদে, তানু হারই না পেইতারা। কথার অর্থই হার না পেইতারা। তে উপায় নেই নাই। আমি তো জঙ্গলে আসি পারা নাই। হাই উসাদে আর কি। অন করে দে না। আচ্ছা, Pradip Singh was hidden by Himanshu Sinha. High, high, Wuhan করানি আর কি। নর্থ ইন্ডিয়ার মানু হানরকা খালকরিয়া নোয়ারুরি। High, high. না, হাব্বি নাগই, হাব্বি নাগই। আকতা জবর হবা মানু আসি। দিল্লিতও মোর লগে কানেক্ট অইতারা। ইয়াম্পা হবা বিহেভ করতারা। হাব্বি নাগই। আসলে ইয়াম্পা হবা বিহেভ করতারা। মন হবা করে কথা গুজুরতাই। নিয়াম মানুই হবা। তার ভিতরে আগো দুগো সাদে তো থাইতারা আর কি। মিতে লাইভে আনির পিছেদে ইয়াম্পা মানুরে চিনুরি নাই। হাই, হাবি নাগই কিন্তু আসে বহুত। High, high, high. Me থায়া হাসু পে হাই। একদম সাদে। লাইভে আনির পরে মোরতা ইয়াম্পা এক্সপেরিয়েন্স অসে আর কি। এক্সপেরিয়েন্স মানে কিতা? হবাও আসে, আর এসাদে উল্টা পুল্টা মাত্তারা মানু আসি। আসি, কিন্তু কম, মানে, দিনে আগো পাউরি না পাউরি সাদে, আকেদিন চুপ করে নেই। তানুরকা মরাল বারো বিহেভিয়ারাল স্ট্যান্ডার্ড নেই উসাদে, high, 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 উসাদে। উসাদে, চুপ করেই নেই, চুপ করেই নেই, একেবারে জিরো। একদম জিরো। তো, উসাদে মানুর কাজে হিনর, হাই, উহান মি খালকরুরিতা। উসাদে মানুর কাজে ডরপেয়া তি যদি ভিতরে হমিয়া থার, বা আমি যদি ভিতরে হমিয়া থায়ার, উতালেতে আগুয়ানি কোনোদিনই না অইতই নাই। হবা মানু তারাতে আমি নাও পেইতাঙাই নাই উতালে। ইয়াম্পা হবা মানু আসে পে। অতি হবা করে গুজুরতারা, হারপেইতারা, সম্মান করতারা, কিন্তু আকতা বারো সাদে, মানে, উল্টা পুল্টা, হারই না পেইতারা। হাই, হাই, ওরে ফেসবুক হানাত মোরতা যেহান আগে, মোর যেহান ইহান আছিল, একাউন্টহান যেহান আছে ফেসবুকে, ওহানতে মি ইয়ে করিয়া থসু, লক করিয়া থৌরি। তো আরাক আহান মি খুলানি মনাউরিতা, ওহান মানে only for professional, মানে করানি মনাসু আর কি ওহান। প্রফেশনাল অইলে তে সাদে ইয়াম্পা মানু পেইতৌ, অন্তে ওহানে মোর ইয়ে ওহান লক করিয়াই থসু, মি প্রফেশনাল না করুরি বা ওপেন না করুরি। High, account private, private করিয়া থসু। হাই, পেজ হংকর বেলা, হাই ওহান মাতুরিতা, পেজ আহান হংকরানি লাগে, মি ওহান খালকরিয়া আসু। তো পেজ ওহান হংকরানি ওহান মি না করেসু আর কি। মোর উরে দেহরকর সৌগিয়া হাসি, তানুরেলো মি পেজ আহান করুইতৌ, নোয়া করে হংকরুইতৌ। করতৌ বুলিয়া খালকরেসু ফেসবুকরকা। ফেসবুকে রিচহানও হবা। মানে থক করে রিচ করে পারিয়ার। ইউটিউবে কম রিচহান। হায়, পেজ লাগে ফেসবুকর কা। আর ওহান বোধহয় প্রফেশনাল অইতই। আর আমি যেহান অ্যাকাউন্ট খুলেছি ওহান, that's not professional, মানে কথা আর কি। মি অর্পিতার লিংকহান দিতৌ, নাইলে ঋতুরাজরে, হায়, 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 মাতেতে। ঋতুরাজরে মাততৌ বুলে খাসু, তা জানেরগো করানি। তা করানি জানের, তারে মাততৌ বুলেও খালকরেসু। তারলো মি পেজ আহান করুইতৌ। উপেইত রিচহান জবর হবা মি হারপাসু। তো, মানে এই কথা। আর তিও বারে বারে মাতর, উপেইত করানির কথাহান। আর নিয়ামপা কথা আমারতা এসাদে ডিসকাশন, ডিবেট এতা করানি থক, হারপেইলে। ওতাইলে যেতাখানি মানু ইন্টারেস্টেড, ওতারে তে আমি আকপেইত করে পারিয়ার নাই। হায়, আছে, আছে। উপেই আইলেতে নিক্কা মানু আইতাইগো। হ্যাঁ, হায়। তাতাও আছে। তো, ওহানেই। তো, আমি হুরকাং হুরকাং নিয়ামপা কথা কাম করানি লাগে। মোরতাতে থাউরিতা এপেইত, কিন্তু মোরতা যেবাকাউ চিন্তাহান ওরে আমার গাঙর, জাতর, য়ারি উতালো। কিয়া বুললে, উপেইত ফোন ইহান খুব দরকার। হায়, হায়, ওহানি কথা। উপেইত ফোন ইহান নিয়ামপা দরকার। আর আমার সাংগঠনিক দিক উহান, আমার যে সোসাইটিরে খানি, মানে, এবাকা যেহান অবস্থাহান আছি, উহানাত্ত খানিপা আমি আপগ্রেড করানি যদি মনেয়ার, ও তাহলে আমারতা একদম গ্রাসরুট লেভেলে গিয়া কাম করানি লাগতই। উপেইতহে আমি করানি পারতাঙাইতা। যেমন তোরে আজি মি হুরকাং অভিজ্ঞতাহান মি মাতিং, আজি গান্ধী জয়ন্তী আছিল, মোরে আকপেইত তেলা যানাকা মাতেছিলা। মি গিয়াতে হুরিগাতা, তানু কিতা করেছি, হুরকাং জাগা, হুরকাং কর্নার আহান জাস্ট। ও কর্নার উহান তানু ইয়ামপা হিনপেয়া পাসি আর কি। ওহান খানি ডিসপিউটেড অয়া আছিল, তারপিছে ওহানর পিছেদে মানু আকতাই পাসি। মানু তাতে কুনতা, ও জাগাহানর কাদাবারার শিক্ষিত মহল, তানু ওয়েলফেয়ার সোসাইটি বুলি আহান সোসাইটি আহান হংকরেছি তানুর ভিতরে। হংকরিয়া তানু ও ফাম উহানরে নিজরতা করে বেলাসি আর কি। উতার আগে ও ফাম উহান কিহান আছিল, তখন ডিসপিউটেডহান নাই। অনাতে পেই মানে, দোকান আগো দুগো আছিল, দোকান উতা হবা দোকান নাগই, মানে নেশা করানির দোকান। ওপেইর মাঝে, মানে, হবা নেই মানু, সৌ কিতা আইতারা, বইতারা, পেতো পথগর কাদাহান, পথগদে যিতারাগা মানু তারু তানু খানি হিন করতারা। তো কাদাবারার যেতা শিক্ষিত মহল আছি, উতাই পিছেদে হানতে ঠিক নাছে বুলিয়া তানু আকপিত পুলুইয়া ও জাগাহানরে নিজে মানে লয়া বেলাসি, লইয়া তানু হুরকাং করে গরসো আগ হংকরেছিনি পইলাতে হুরকাং করে। পিছেদে দেখতারা তানু গরসো বাগে দেছি, বাগে দেনাইতে তানু লিগেল প্রসেসে গেছিগা, লিগেল প্রসেসে গিয়া তানু ওহানরে নিজর মানে নাঙে করে বেলাসি, মানে সোসাইটি ওহানর নাঙে হংকরিয়া। আজি আমারে ডাকলা, মোরেই, তো মোর গর গিরকরে ডাকলা। তো আমি গিয়া চেইতেগা দেহিয়ারতা এমন হবা করে হংকরেছি জাগা, হুরকাং জাগাহান, কিন্তু ফুল গাছ কিতা রুইয়া, তুলসী গাছ কিতা রুইয়া, ওপেইর মাঝে এমন হবা করেছি, গান্ধী জয়ন্তী বুলিয়া গান্ধীর ফটোহানও থসি, তার পিছে আজি শঙ্করদেবর জন্মতিথি বুলিয়া তার কাও ব্যবস্থাহান ওপেইত করেছি। গেলগা কালি বারো জুবিন গার্গর নাঙে শ্রদ্ধা জানিয়া ওপেইর মাঝে তার ফটোহান কিতা টাঙিয়া ওপেইর মাঝে ব্যবস্থাহান করেছি। ওহান করানির পিছেদে তানু আজিতে শঙ্করদেবর জন্ম জয়ন্তী বুলিয়া, শঙ্করদেবর জন্মদিন এগোদে আমার 2nd October. ওহানেতে পয়লা তানু ইয়েলো করলা, তানু বরগীতলো তানু করলা। পিছেদে লেকচার আহান দুহান অইল, পিছেদে মোরে এলাহান দেনাকা মাতলা, ওহান অইলতাই বৈষ্ণব জন তো তেনে কহিয়ে যে, ও এলাহান গান্ধীজিয়ে জবর ঠেকপারা এলাহান বুলিয়া ঔহান মি প্রায় দৌড়ে পে কুঙগ কুঙগই ডাকতারা, যেতা অক। তো ঔপেইর মাঝে আরাক য়ারিহান হুনিয়া আহিলুতা মি, ঔপেইর মাঝে, ঔপেইর মানু আগ দুগই তিলয়া, হুকাং করে বহানির ব্যবস্থাহান করিয়া, ঔপেইত উনি শৌরে পুল করতাই, শৌরে পুল করিয়া, মানে দিন আহান, উইকলি আকদিন পাউরি, বা কয়দিন মাতে নুয়ারতৌ, শৌরে পুল করিয়া তানু, শৌরে য়ারি হুনুয়ানির আড্ডা। হুকাং শৌরে পুল করিয়া, শৌরে য়ারি হুনুইতাই। এসাদে মানে তানুর চিন্তাধারাহান। উতালে কিতা অইতইতা, শৌরে ইনভলভ করানি আর অইতই। আর এবাকার শৌতে ইয়ামপা শৌ ইংলিশ মিডিয়ামে ইয়াম তামকরতারা। ঔহানাতে নিজর ঠারতা হাব্বিরতা আসামিজরতাও ঔহান অসেগো। শৌতাই মানে ঠারহানলো খানি হিনপেইতাই, ইয়ে করতাই। কিন্তু ঔহান করলে কিতা অইতইতা, ঔহানাত চেঞ্জ হবা কথা দুহান, আহান অইলতাই মানে ডাঙর বয়স্ক মানুর লগে শৌর রিলেশনশিপ আহান, হবায়া, হবা রিলেশনশিপ আহান অইতই। সেকেন্ডলি, শৌতাই নিজর ঠারহান হবা পেইতাই। তার পিছেদে মানে তানুর যে স্টোরি হুনে হুনে, হুনতে হুনতে কিতা অইতইতা, তানুর ক্যাচিং পাওয়ার ঔহান নিয়াম অইতই, তানুর ব্রেইন ঔহান হবা কাম করতই, তানুরতা ক্রিয়েটিভিটি ঔহান নিয়াম অইতই। তো so many things are there. তো হবা হবা উদ্দেশ্য আর কি। তো এসাদে করিয়া নিয়ামপা হবা কাম করানি য়াকরের, হুকাং জাগা শৌহানলো তানুরতা কতি হপন চা। সো, ঔহান দেখিয়া মি খালকরুরিতা যে এতা কথা হিকানি থক, আমি হুদ্দা আমি করানি নাগই, যেমন মি এহান করুরি, মি এহান করিয়া কতগো মানুরে মি ফৌনি পারুরি, কিন্তু আমার শৌরে আমি কিসাদে ইয়ে করে পারতাঙাই, এহান অইলতাই মোর চিন্তাহান। তো ঔহান করানির অইলে তে একেবারে গাঙে যানা লাগতই, গাঙর শৌতার লগে মোরতা বইয়া কাম করানি লাগতই। তো ঔহানতে মোরতা সম্ভব নাগই, কিয়া বুল্লে মি থাউরিতা এপেই, it's very difficult for me to go, মানে থক থক যানা হানি ঔহান মোর কাজে জবর অইয়া হিন, ঔহানেতে মি খালকরুরি যে এটলিস্ট ঔপেইত আসে মানু তাই যদি এসাদে কাম তানু করানি পারতারা, মনেইলে কিন্তু করানি পারতারা। আমি অনেক সময় আমি নষ্ট করিয়ার, তো মি খালকরুরি যে আমার জীবনর এ সময়হান জবর মূল্যবান সময়, জবর তাংপা সময়, একদম মিকুপ আকহান তাংপা বুলিয়া মি খালকরুরি। প্রত্যেক মিকুপ যাতে আমি এসাদে সাংগঠনিক কামে, সোসাইটির কা, মানুর কা হবা কামে যদি আমি লাগা পারিয়ার, তাহলে সোসাইটিহান ইয়ামপা ডেভেলপ অইতই। এরে যে প্রদীপ সিংহর সাদে মানু তা নেই অইতাই। আসল কথাহান ঔহান। তো আমারতা ঔহানর কা ইয়ামপা ডিসকাশন লাগের, ইয়ামপা কথা গুজরানি লাগের, মাতানি লাগের, হুনানি লাগের, যে এসাদে করিয়া আমি সোসাইটিহানরে হবা করে পারিয়ার। মি এহান খালকরুরিতা আর কি। তো ঔহানর কা মি মাতুরি বা খালকরুরি যে আমারতা ইয়ামপা কাম করানিরতা আসে। শৌ কতগরে তিলকরিয়া যদি আমি হুকাং নাটক আহান করিলাং, শৌ কতগরে তিলকরিয়া যদি আমি তানুর ভিতরে কবিতা ঠিক করানির কম্পিটিশন আহান করিলাং, শৌ কতগরে তিলকরিয়া যদি আমি মানে এসাদে কুইজ কম্পিটিশন আহান আমার ঠারর গজে যদি করিলাং, তো এসাদে নিয়ামপা কাম আসে যেতালো আমি শৌরে ইনভলভ করে পারতাঙাই। তো মোরতা এসাদে খালকরানিহান অসে একটু মানে এহানরে মি কিসাদে ইয়ে করতৌ, রিয়েলাইজ করতৌ, ঔহানে মি মানে হারপা নুয়ারুরি আর কি। হাই, ইয়ামপা য়ারি দিলু আজি হিমাংশুরাং। মোরতা জবর চিন্তা অর এতালো। তো ঔহানেতে মানে কিসাদে করিয়া এতা করানি ঔহান মি খালকরিয়া কুল না পাউরি আর কি। তো হবা কাম করতে তে বাধা তে আহের নাই, এসাদে প্রদীপ সিংহ ডেকি মানু তা আইতাই নাই। তো মি ঔহানরে মাতিক পাত্তা নাউরি। মোর লক্ষ্যহানাত ফইতে গেলে তে কত কিছু অইতই। তো ঔহানেই আগুয়া যাউরিগা করুরি। তো আজি হিমাংশুর লগে ইয়ামপা য়ারি দিলু, হবা লাগিল। আরতা মাত, ভাত খেইলে? আছে, আছে, গ্রুপতে আছে, কিন্তু কতিহান কিসাদে কাম করতারা অহানে, এই কথাহান আর কি। কতিহান কিসাদে আমি কাম অহানাত কাম করতাঙাই। আমি বুজন মানু কত তিলয়া লেকচার করলাং, অহানও দরকার আছে। কিন্তু মি মাতুরিহান শৌরে ইনভলভ কিসাদে করতাঙাই, অহান চিন্তা করানি। কাম করতে এবাকা হাই। শৌরে আমি কিসাদে ইনভলভ করতাঙাই, অহানরে চিন্তা করে। শৌরে ইনভলভ অহান করতে অইলেতে তানু হবা পেইতারা, মানে পথগলো জানা লাগতই। উতাইলেহে আমি শৌরে ইনভলভ করে পারতাঙাই, তানুর কাদাত ফৌ পারতাঙাইগাতা। তানু হবা পেইতারা কাম করে দেনা লাগতই। উপেইত শৌয়ে হুনতাইতা আমার কথা, ইয়া করতাইতা। আমি বুজনে ইমে কাম করো বুললে কাম শৌয়ে নাও করতাই। তো তানুর ভিতরে ইন্টারেস্ট অহান ডেভেলপ করানির কাম করানি লাগতই, উতালৈ খালকরানি লাগতই। উতাইলে গিয়া সোসাইটিহান ডেভেলপ অইতইতা। মোরতা উসাদে মনর নিঙে আহের, কিন্তু হাই, কিসাদে করিয়া করতাঙাই, এতাই চিন্তা আর কি। হাই খুড়ি, তোরতা বিচারহানতে নিয়াম হবা। হাই, মোর এহান চিন্তাহান, বাবা। ইয়াম্পা চিন্তা লাগের মানে মোরতা। কিয়া বুললে, আস্তা সোসাইটিহান হবা করতে অইলে, শৌর ইনভলভমেন্ট অহান ইয়াম্পা জরুরি। মি অহানকা শৌরকা মাতেকসু, যে কবিতা কিতা ইকরুরি যে, অহানই চিন্তাহান। এটলিস্ট হবা পেয়া তালে মাতলে, সুরে মাতলে, শৌয়ে হবা পেয়া এটলিস্ট আগদুগই হিকতাই। কিন্তু অহান আগদুগই হবা পেইতারা, না পেইতারাও নাগই, কিন্তু কতিহান হিকেসি শৌয়ে, মি আগহানতে খবর পেইলু, যোরহাটে মোর বাগিনাক আগ থার, তার হুরকাং শৌ আগ আছে, 5 বছর, 6 বছর অইতই। তেই জবর হবা পেইরি বুলিয়া হুনেসু। তেই মোর কবিতা লেরিক আছে, তানুরাং আছে। তো অহান তেই উনি বাপকরে মাতে মোরে পাকরিয়া হুনুয়া। তো মি কথা যদি গুজরুরি, তেই একদম মোর লগে গুজরানিকা তেই পাগল। হদিনও মানে ইয়াম্পা কথা গুজরলো, আমার ঠার হবাকো গুজরি। তো মি খালকরুরিতা উসাদে যেমন 10গো শৌ নুকুলকা। মি আগো হুনেসু, দেহেসু। তো অহানেই, এরে হুরকাং হুরকাং শৌ, 10-11 বছরর, 8-9 বছরর। আমারতাতে নিজর স্কুল নেই হানতে নিজর ঠার অহানরে হিকানিরকা আমারতা এক্সট্রা হিনাহান আমারতা গার্জিয়ানে তাই ডাঙর প্যারেন্টসে আমারতা করানি লাগতই। শৌগরে, যেমন অহান, ওরে ইয়ারির চল করিয়া বা উসাদে করিয়া শৌরে হিকানি আমার ঠার এহানরে। আরগো হবা করে হিকানির কথাহান খালকরানি। তো, মোর লগে আজি মাদানে প্রদীপ কুমার বুলিয়া কাটাখালর মানুগো, তা পরিচয় দিল, মি কাটাখালর শিলচরর। তো, মোরতা শৌ দুগো আসি, আগো 10 বছর, আগো 12 বছর, উসাদে করিয়া মাতলো। তো যেতা অক, উসাদে শৌরে তারে যদি আমি এরে মাতেকসু, হুদ্দা মোর মাতেকসু বুলিয়া নাগই। মাতেকসু মানে রাইমসর কথাহান মাতুরিতা। মি আমার ঠারে মাতেকসু বুলি আমি এহানরে মাতুরি মাতেকসু বুলিয়া। তো এসাদে কাম এতা যদি আমি করে পারিয়ার, তাহলে হবা অইতই বুলিয়া খালকরুরি। অ্যাডভোকেটগো থাং, ও মাতে নুয়ারতৌ। মি কিতা করেরতা মাতে নুয়ারতৌ। প্রদীপ কুমার বুলিয়া। হাই খুড়ি। High, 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 high. High দে, হাই দে। জবর হারৌ অইলু, ইয়াম্পা ইয়াদ দিলাং আজি। হাই দে, হবায়া থাক। High, high, high. হ্যালো। হ্যালো। হ্যালো, কুংগ কুংগ অনলাইনে আসো, হাবি জয়েন করে দিক, কথা গুজুরিক, য়ারি হুনিক, য়ারি দিক। হাবিরে মোর আজিকার লাইভ এহানাত সম্ভাষা জানাউরি। হাবিহান ইয়ো দিক, মি তপতী সিংহ, দুংশিপি ইমার ফিরালত্ত। এবাকা পেয়া যেতা জয়েন করেছিলা, হাবিরে মি ধন্যবাদ জানাউরি। Thank you everybody for watching me, watching my live, watching my channel. Thank you everyone. Hello. হ্যালো, কুংগো কুংগো আসো, জয়েন করে দিক, কমেন্ট করিক। Those who are on top, please come down and comment me, then only I can talk to you. Some are there watching me, so come down and comment me. আমার মানু যেতা দূরে দূরে আসি, তানুর কাদাত ফনির যে পথগো, অহান লাইভ বুলে মি খালকরুরি, কিয়া বুললে লাইভ করলে তানুর হাবি মানুর কাদাত ফনি আকরের। হাবি মানুয়ে লাইভহান দেহানি পারতারা, আস্তা পৃথিবীর মানুয়ে দেহানি পারতারা। উসাদে ইয়া তানুরে মি লাইভে আহানিকা বুলিয়া হেইচা জানাউরি, কিয়া বুললে আইয়া নিজর নিজর কথা উতা আমি বাটন দিক আমার ভিতরে। আমি কিসাদে করি আমার ঠার এহানরে আমি পাল করতাঙাই, আমার ঠারহানরে আমি আরাকৌ হবা আমি কিসাদে করে পারতাঙাই, এতার গজে আমি কথা গুজরানি পারিয়ার। তো আমার শৌশুমারার আমি কিসাদে হিকিতাঙাই, আমারতা যেহেতু স্কুল নেই, আমারতা যেহেতু উসাদে ব্যবস্থা নেই শৌরে আমার ঠার হিকুয়ানির, অহানাত আমি শৌরে আমার ঠারহান কিসাদে হিকুইতাঙাই, এতার গজে আমি কথা গুজরানি পারিয়ার, য়ারি দেনা পারিয়ার। আর ও অনুযায়ী আমি আমার সমাজরকা, আমার শৌশুমারার কাজে কাম করানি পারিয়ার। আর উহান নাইলে আমার শৌশুমারাই আমার ঠারহান কিসাদে হিকতাই এহান কথাহান। পাকরানি, লিখানি, মাতানি, তিনোহানি হিকানি থক। উতাইলে গিয়া তানু সম্পূর্ণ ইয়া তানু আমার ঠারহান তানুর নেক্সট জেনারেশনরাং তানু দিয়া পারতাই, তানুরে হিকা পারতাই। হান্তে আমার এরে ডাঙরতার দায়িত্বহান ইলতাই আমার পিছেকার শৌতারে হবা করে হিকানি, হবা করে হিকেইলে তানু তানুর পিছেকার শৌতারে হিকা পারতাই। এ কাম এহান স্কুল নেই জাতহানে, যে জাতহানর স্কুল নেই, শৌয়ে স্কুলে গিয়া না তামকরতারাগা, এসাদে জাতহানে এরে কাম এহান আমি কিসাদে করতাঙাই, এরে কথাতা খালকরানি থক, আমি এরে কথাতালো গুজরানি থক, যেগই যেসাদে পারিয়ার উসাদে পাংকরিক, পাংকরিয়া আমি আমার মানুর, হাব্বি মানুর কাদাত গিয়া ফো পারানির, হুদ্দা আমার মানু নাগই, অন্য মানু যেতা আসি, those who are interested to learn a new language, তানুরেও আমি ইনভলভ করে পারিয়ার, পারিয়া আমি কাম করানি মানুরে পারিয়ার। উতাইলে কিহান অইতইতা, আমি আমার যেহান ঠারহান, এহানরে আমি হাবির ভিতরে সাল করানি, সিল করানি পারতাঙাই। আর উসাদে করি আমি ঠার এহানরে আমি জিংতা করানি পারতাঙাই। এরে উদ্দেশ্যহান মুঙহানাত থই আমি লাইভে আহুরি। তো লাইভে আহানির হল্লাকার কথাহান ইলতাই আমার মানুর লগে, আমার মানু যেতা আসি, আর those who are interested to learn, আমার ঠারহান যেতা হিকানি মনেইতারা, তানুর লগে আমি কানেক্ট অনা মনেয়া আমি লাইভে আহুরি। ইয়াম্পা মানু কিন্তু কানেক্ট অসি, নাসেতা নাগই, এসাদে ইয়াম্পা মানুয়ে আমার ঠারহান হিকতারা, উসাদে মানুরে আমি পাসু এপে, পেয়া তানু হিকতারাও আর ইন্টারেস্টেড অসি। তো উহানে মি এরে কাম এহান করিয়া চলেসুহান। তো এরে কাম এহান করিক, হাবিয়ে তিলয়া করিক। মি উতা করলে নাইতই, মোর লাইভ এহানাত আমার মানু আহিয়া বা অন্য মানু আহিয়া ইয়ো দিলেহে লাইভ এহান করিয়া কানাইতইতা। তো উহানে মি বারে বারে মোর এরে উদ্দেশ্যহান মি হাবির মুঙে থৌরি, হাবিরাং মাতুরি, হাবিয়ে ইয়া আমি এরে কাম এতা করিক। এহানেই মোর পয়লাকার কথাহান। তো মি মানু পাউরি নিয়াম্পা, আমার মানু পাউরি। আজি মাদানে মি যেবাকা লাইভহান করেছিলু, বাকা প্রদীপ সিং, প্রদীপ কুমার বুলিয়া আগো আহাসিল। তা শিলচরর কাটাখালর বেয়কগো, আমারতা, মোরতা। তা আহিয়া পিছেদে ইয়াম্পা কথা গুজুরিয়া গেলগা। উসাদে নিয়াম্পা শৌ আসি, নিয়াম্পা মানু আসি। যেমন কালি আরাক শৌ আগো পাসিলু, he is from Orissa. ওকে, উড়িষ্যার শৌগো, তার নাঙহান আসিলতা আকাশ, আকাশ। তো ঔ শৌগো এমন ইন্টারেস্টেড ল্যাঙ্গুয়েজর গজে, তা ইয়াম্পা কথা গুজুরলো যে তা ও, তা আমার ল্যাঙ্গুয়েজহান কিহান, এহান কিসাদে ইয়া, কুরাংত আহেসে কিতা, এসাদে কথা তা ইয়াম্পা হারপাসে, তা ল্যাঙ্গুয়েজর মানুগো, তা উড়িয়া ঠারহান তামকরের, অনার্স নিয়া তামকরের শৌগো। তো তা ইয়াম্পা কথা কালি গুজুরলো। হবা লাগিল, তারাংত মি কথা তা হুনিয়া হারপেইলু ইয়াম্পা য়ারি। তো এসাদে করিয়া আমি লাই লাই আগুয়ে, এসাদে নিয়াম্পা মানু আসি যেতাই আমার ঠার হিকানি মনেইতারা, আর হারপানি মনেইতারা আমার ঠার এহানর গজে। ঔহানর কা মি এপেই মাঝে আহুরিতা লাইভে, আহিয়া মি এরে কথা তা হাবির লগে মি বাটন দৌরি। তো আমার মানুরেও মি মাততৌ, আইয়া ইয়ো দিক, ঠারহান গুজুরিক, মাতিক। তোমার মনর কথা, আমার ঠারহানরে আমি ডেভেলপ করানির কা কিসাদে কিসাদে কাম করলে হবা ইতই বুলিয়া তুমি খালকররাই, ঔ কথা উতাও আমি বাটন দিক এপেই। বাটন দিয়া আমি কামে থেঙই, কাম না করলে তে নাইতই নাই, কাম না করলে তে আমি আমার সোসাইটিহানর কা বুলিয়া হবা করানি যেহান হতনাহান আমি খালকরিয়ার আগো দুগই, তো ঔহান করানি নাইতই। তো ঔহানেতে প্ল্যানিং ঔহান খুব জরুরি। এপেই মাঝে মি কথা গুজুরানির আখানেই মোরতা উদ্দেশ্যহান ঔহান অইলতাই দূরেই থায়াও থাক, সোশ্যাল মিডিয়ার মাধ্যমে আমি এরে কাম এতা করানি পারিয়ার। হাবিত্ত ডাঙর কথাহান সাপোর্ট, সাপোর্ট সিস্টেমহান বহুত দরকার। সাপোর্ট সিস্টেমহান যদি হবা অর তাহলে যে কোনো মানুর কাম করানি পারতারা। তো ঔহানে মি লাইভে আহুরিতা যাতে আস্তা পৃথিবীর মানু যেপেই যেপেই আমার মানু আসি, যেপেই যেপেই আমার ঠার এহানরে হবা পেইতারা মানু আসি, উতা যাতে হাবি আকপেইতনি, আকপেইতইয়া আরে কাম এহান করানি থেঙনি, এহান মুংহানাত, উদ্দেশ্যহান মুংহানাত থইয়া মি এরে লাইভ এতা করুরিতা, মাতে নুয়ারতৌ, কতিহান কিতা অইতই। কিন্তু যেতা অক, মি লাইভহান করিয়া চলেছু, আগতুকো হমিতারা, আইতারা, হুনতারা, আনতে। ঔহানে কথাহান, মোরে বারে বারে ফেসবুকে লাইভ করানির কা মাততারা। কিন্তু ফেসবুকে মি লাইভ আগদিনও না করেছু। তো এবাকা এরে হিমাংশু সিংহ বুলিয়া আগো আছিল, তাও শৌ আগো, এগো তাও শিলচরর শৌগো। তা মোরে বারে বারে মাতের যে ফেসবুকে লাইভ কর, খুড়ি বুলিয়া মাতের। তো চেইং ঔহান কিসাদে করে আমি করে পারুরি। তো আলটিমেটলি মোর কথাহান অইলতাই, আমার মানে অইলতাই হারপেইক, হিকিক, কামহান করিক, কামহান করিক। ঔহানেই মি নিংকরুরি আর মি মনাউরি। কামহান না করলে তে শৌয়ে না হারপেইতাই। আমি ডাঙর মানু, বুজন মানু কতগই কথা গুজুরলাং, ঔহানেই লম নাইতই। উপেইতেই লম নার য়ারিহান। উতার পিছেদেও আমার তা কাম থার। তো ঔ কথা উতাল আমি খালকরিক, প্ল্যানিং করিক, প্ল্যানিং করানির পিছে উতারে আমি এক্সিকিউট করিক। এক্সিকিউট করলে হবা রেজাল্ট আহান আহিতই বুলে আমি খালকরুরি। তো মি হাবিরে হিচা জানাউরি, আমার মানু যেপেই আসি, হাবিরে মি হিচা জানাউরি যে এহানলো আমি খালকরিক। এহানলো আমি খালকরিক। শৌরে আমার নিজর তত্ত্বাবধানে থইয়া শৌরে আমার ঠারহান হিকুয়েক। হুদ্দা কথা মাতানিহান নাগই, লিখানি, তামকরানি এতা হিকুয়েক। এহানেই মুদ্দা কথা মি মাতানি মনাউরিতা। তো যেতা অক, আজি মি বারো লাইভে আসু, ইয়াম সময় নাও থাইতৌ। খানি আহান করিয়া মি আজি এমনি দিলে আসু, মোর ঘরে ইয়াম্পা মানু আসি, তো সময়হান মেনটেন করানিহান খানি হিনর মোর কাছে। ঘরর মানু, ঘরে মানু আইলে যেহান অর। তো ঔহানে মি আজি খানি দিলেও আসু, ইয়াম সময় নাও থাইতৌ, ঘন্টা আহানর সোয়া থাইতৌ, থাইয়া মি লম করতৌ লাইভহান আজি। তো এমন কতগো মানু আইয়া মোর লগে কথা গুজুরিয়া গেলাগা। তো ঔহানেই য়ারিহান। হ্যালো। হ্যালো। Hello. Thank you everyone for joining me. Hello. My mother language is Bishnupriya Manipuri. I am very much proud to say that I can speak in my mother language. Me নাপাল করে মাতুরি যে মি মোর ইমার ঠারহান পারুরি, জানুরি, মোর ইমার ঠারহানরে মি নিয়ামপা বানা পাউরি। হাবিয়ে, পৃথিবীর হাবি মানুয়ে নিজর নিজর ইমার ঠার উতারে বানা পানি থক বুলিয়া মি খালকরুরি, সম্মান করানি থক বুলিয়া মি খালকরুরি। তো মি এ কথাহান হারৌয়া মাতুরি, মি এ কথাহান নাপাল করিয়া মাতুরি যে মি মোর ইমার ঠারহান নিয়ামপা বানা পাউরি। এরে বানাহান অন্তর্গত থইয়া মি ঠারহানর প্রচার বারো প্রসার, সালকরানি, সিলকরানির এহান করিয়া চলেছু। আজি 4 বছর চলেছে মোর এরে বছর এহান। মি 3 বছর কমপ্লিট করিয়া আহিলু। তো 4 বছর যদিও চলেছে, মি রেগুলার কাম করানি মাতিক নৌ পারুরি। অইলেও মি মনাউরি করানি, লাইভ এহান মি আজি মাহানর গজে লাইভহান করিয়া আসু। লাইভহান করানির পিছেদে আরাকউ নিয়াম মানুরে মি কানেক্ট করানি পারুরি। ওহান মোরতা হবা লাগেছে। At least me মাতে পারুরি যে I am involved here to proliferate my mother language, that is Bishnupriya Manipuri. The main objective of my channel is to proliferate my mother tongue, that is Bishnupriya Manipuri, which has been declared as endangered one, so it's my tiny effort to keep my mother language alive. মোর ইমার ঠারহানরে জিংতা করিয়া থনার সালেদে ঠারহান গুজরানিহান নিয়ামপা জরুরি। ওহানে মি মোর ঠার এহান এপে মাঝে মোর ইমার ঠারহান ইউটিউবে আয়া গুজরুরি। এহান ডাঙর চ্যালেঞ্জ আহান মোর কাজে। কিয়া বুললে ইউটিউবে ইয়সিতা আমার মানু নিয়াম নেই। আমার মানু নিয়াম নেই। তো ওহানেতে মি যেবাকা আমার ঠারহান গুজরুরি, ওবাকা হারপাকুরা মানু এপেত কম। হারপাকুরা মানু কম অইলেতে ওহান ইয়াম মানুয়ে নৌ চেইতাই। নৌ চেইতাই হানতে, যেতাই হার নাপেইতারাতে অবশ্য চেইতারা, চেয়া ইন্টারেস্টেড মানু কাম করতারা, মোরে পাং করতারা, কিন্তু ইয়ামপা হার নাপেইতারা মানুয়ে কিতা মাততারা তাতা বুলিয়া বেলিয়া যিতাইগা। লাইভ করতেও উসাদে ইয়ামপা মানু আইতারা, আইয়া কিন্তু কতহান উবায়া চেইতারা মোরে, what is she talking about? এসাদে খালকরতারা পাউরি। ইম্পানিয়া চেয়া উবায়া কতহান থাইয়া, পিছেদে বারো মানুতা গিয়া পড়তারাগা। তে ওহানাত মি খালকরুরি ও তানু আমার ঠার এহানরে হার নাপেয়া, তানু বেলিয়া যিতারাগাতা, ওহানকা তানু ইন্টারেস্টেড নাইলে কিয়া থাইতাইতা। তো খানি আয়া চেইলা কিতা করতারাতা বুলিয়া, চেয়া যেবাকা হার নাপেইলা য়ারিহান। ওহানাতে ইম্পানিয়া বুলিয়া। যিতাইগা স্বাভাবিকহান, ঔহানরে মি না বুলুরি। তো, ঔহানে ইলতাই কথাহান। তো, যেতা অক, মি আজি ইয়াম সময় না থাইতৌ। Okay then, thank you everyone for joining me. Let me conclude today. Since nobody is commenting me, let me conclude today. Thank you. ধন্যবাদ আপনাদের সবাইকে আমার সঙ্গে যুক্ত হওয়ার জন্য। যেহেতু আর কেউ আমাকে কমেন্ট না, তো আমি আজকে এখানেই শেষ করব। মি এপেইতেই লমকরিং, কিয়া বুললে আরতা কুংগইও মোরে কমেন্ট না করতারা, আইতারা মানু, আয়া মোরে চেয়া যিতারাগা, কিত্তাও কমেন্ট না করতারাহানতে। মি আজিকার যেহান রাতিকার লাইভহান, এহান মি এপেইত লমকরিং বুলিয়া নিংকরেসু। সো, হাবিহান হবায়া থাইও। বারো নাইতাঙাই আরাক লাইভহানাত, আরাক ভিডিওহানাত। ধন্যবাদ। নমস্কার।